I think the result, my team no deserve lose the game. What they produce, what they running, what they believe, they come back. Not easy to play against Bangkok Knight, especially in Bangkok Knight home. But football is like this. Who score more deserve win the game.ครับก็กาม่าเขามองเกมวันนี้ครับแบ่งเป็น2พาร์ทครับก็ครึ่งแรกครับก็ยอมรับครับว่าเป็นเกมของ BU ครับที่คอนโทรลเกมได้ดีกว่าแล้วก็ได้ประตูขึ้นนำครับก็สมควรครับแล้วก็มองว่าครึ่งแรกครับเป็นของ BU ทุกอย่างก็สมควรที่ BU จะขึ้นนำครับแต่พอมาครึ่งหลังครับกาม่ามองว่าลำพูนครับเปลี่ยนสไตล์การเล่นแล้วก็การเล่นมากขึ้นครับแล้วก็รูปเกมก็ได้เปลี่ยนไปเขามองว่าครึ่งหลังครับก็เป็นของลำพูนครับที่ตีประตูตื้นขึ้นมาได้ครับเขาก็ชื่นชมทุกทีมครับว่ามันไม่ง่ายครับที่คุณจะตาม BU 2-0 แล้วคุณจะตีเสมอขึ้นมาได้ในบ้านของ BU ครับก็เขาก็ยอมรับครับแล้วเขามองว่าวันนี้ครับเขาก็ยอมรับว่าฟุตบอลครับทีมที่ยิงประตูได้มากกว่าเป็นผู้ชนะครับแต่เขาก็มองว่าลูกทีมเขาก็ไม่สมควรได้รับความแพ้จากความทุ่มเทจากการวิ่งจากการสู้วันนี้ครับแต่ก็เขาก็ยอมรับวันนี้ครับว่านี่คือฟุตบอลครับโค้ชครับ4นัดแล้วครับที่ทีมยังไม่ชนะไทยโค้ชครับโค้ชไทยเกมในช่วงระยะสั้นเนี่ยจะมีการปรับแก้อะไรไหมครับFour matches not win yet and we received goal in the last minute. Oh, what we gonna think about this point? Yeah, this is. I think the emotion, the player, and the most important, the attention in the minimum details. You understand? When we score the goal, we plan to block the side, especially when we receive the goal. We have a player fresh to follow the right back, the left back, into the end to know do the chance for two against one like they do. But always we push the line too much back, or sometimes we no attention, sometimes we think the guy cannot do the passing. Football, we must play until the end, maximum concentration. If we relax, like today, we running, come back to the game after, I think, 2 minutes. I don't know how many minutes, 3 minutes, we receive the goal. But we go fix this. My players are intelligent, we go show them, and we go improve our level.ครับก็ยอมรับครับว่าต้องแก้ไขครับแล้วก็เขาก็มีการพูดกับลูกทีมตลอดครับว่าเราต้องแก้ไขจุดนี้ครับอย่างวันนี้ครับเขาก็บอกลูกทีมเสมอครับว่าท้ายเกมเป็นโดนคอสซิ่งครับก็เปลี่ยนตัวสดลงไปครับเพื่อไปช่วยแบ็คไม่ให้แบ็คโดน2-1ครับช่วยไปบล็อกคอสซิ่งครับแต่ว่ามันก็ยังผิดพลาดเกิดขึ้นครับแล้วหลังจากนี้ครับกาม่าก็ไปคุยกับกำลังใจแล้วก็ด้านความรู้สึกของทีมครับรายละเอียดเล็กๆน้อยๆครับเกมยังไม่จบครับบางทีนักเตะสมาธิดีไม่พอครับเพิ่งตีเสมอได้ครับผ่านไป1นาที2นาทีความสมาธิคุณก็หายไปแล้วก็ทําให้โดนลูกที่3ครับก็กาม่าก็จะไปแก้ไขจุดนี้แน่นอนครับว่าเขาต้องไปพูดกับทุกทีมแล้วมองวันนี้ครับตัดใจที่ว่าโอเคส่งทางด้านของแต่ก็2วันสนามแล้วก็ภาพทางด้านมองตรงนี้มันมองปัจจัยที่ว่าทําให้ผลงานของทีมในครึ่งหลังอาจจะมีเพิ่มเกมที่What do you think when you send substitute players such as Anand or Mamong in the second half and the performance is get better? Is about this? How can I say? I think all the team change the attitude, believe more and play well. I agreed with you, Mamong play very well. Play very well in different position he play, but we training him.Maybe 2 weeks in this position is another opportunity for him. He really play well. And I think all the team play well. I think if you want to say for me, how your team changed the game? Negeba changed the game. He started to create many one against one. He started to create chance for us. And it's not because we changed. I think all the players,understand we have a team to no scared to play. First half we scare a lot, we cannot play. Second half we come back to the game and we play well. I know everybody love especially in Lampung, Fobe, Mau Mau. Okay, Mau Mau now try to find another position to play, he very important. Fobe needed a lot more football tactic, football quality. He's a number one maybe now in Thailand, but about the discipline, tactic, he need improve, and we go try teach him to be a good player, but he also help the team every time.
ครับผมก็ลูกเกมวันนี้ครับที่ข้างหลังที่ดีขึ้นครับโค้ชก็ไม่ได้มองว่าแค่ตัวนักเตะที่เปลี่ยนไปครับแต่มองถึงทัศนคติของทีมครับที่ลงไปเล่นขึ้นหลังครับทุกคนที่ลงไปเล่นครับเขาต้องการที่จะกลับมาครับแล้วก็เปลี่ยนแปลงทัศนคติจากครึ่งแรกครับที่โค้ชมองว่าครึ่งแรกครับนักเตะอาจจะมีการกลัวอาจจะไม่กล้าเล่นแต่พอครึ่งหลังครับกล้าเล่นมากขึ้นนะครับแล้วก็ไม่กลัวที่จะสู้กับบียูครับเขาไม่ได้มองว่าหม่องหรือว่าโฟแบร์ที่ลงไปเปลี่ยนเกมแต่เขายอมรับครับวันนี้ใช่ครับหม่องเล่นได้ดีมากครับเปลี่ยนไปแล้วเล่นดีมากถึงแม้จะเล่นกองกลางที่ไม่ใช่ตำแหน่งของเขาแต่ก็ถือว่าเล่นได้ดีมากครับแต่โค้ชมองว่าตัวที่เปลี่ยนเกมในข้างหลังจะเป็นเนเกบ้าครับที่สร้างสรรค์โอกาสกล้าเลี้ยงกินตัวกล้าจี้มากขึ้นครับแต่นี่ก็เป็นในสิ่งที่โค้ชมองครับแต่แน่นอนครับโฟแบร์ครับเขาเก่งมากครับเก่งอยู่แล้วโค้ชก็ยอมรับในด้านคุณภาพอาจจะเป็นที่1ของลิเวอร์พูลครับแต่ว่าในเรื่องด้านเทคนิคเรื่องวินัยในการเล่นเนี่ยโค้ชก็จะไปสอนเขาแล้วก็ปรับให้เขาดีขึ้นมากกว่านี้Okay, with the performance for the new player, your foreigner. Yes, I think, I believe they can produce more. Okay, they can give more quality for the team. But how can I complain? Jefferson played 3 games, scored 2 goals. I want one player to score goal. I bring him to score goal. Lopez play starts to adapt here. Also, Jefferson. More? Yeah, only 2 players new. I think I want more. All the time I push my player because I know they can do more, especially foreigner. Foreigner know with me they must really, really, really need do the difference in the game. And of course I expect more, but I'm satisfied. Until now I'm satisfied. I know they go increase the level. I know they go help more the team. But we need now what our focus now to come back to the victory and stop to receive goal in the last moments, because all the games, I don't know who talking about the last 3 games, we received the goal. The 3 games, 2 games, we played too much better to another team and we received the goal. Today, the first half, the BU deserve win. The second half is different. For me, if the result draw what the both team do, but football, we need to put the ball inside the net to celebration. And today we score only 2. ครับก็ถ้าพูดถึงนักเตะตัวใหม่ครับอย่างเจฟเฟอร์สันครับเขาก็ค่อนข้างที่พอใจครับเพราะเล่นไป3นัดครับแล้วก็ยิงได้2ประตูเขาก็ไม่มีอะไรที่ไปคอมเพลนครับแต่ว่าแน่นอนครับกาม่าคาดหวังเขาว่าจะทำได้ดีกว่านี้ยกระดับทีมได้มากกว่านี้แน่นอนครับเพราะว่ากาม่าเชื่อมั่นว่านักเตะที่เขาเอามาครับสามารถยกระดับทีมได้รวมถึงโลเป้ครับตอนนี้เขาก็เริ่มปรับตัวเข้ากับทีมครับก็การเล่นของเขาก็ช่วยทีมได้ดีขึ้นครับเขาก็มองว่าทั้ง2คนครับจะสามารถยกระดับทีมได้มากกว่านี้แน่นอนครับโอเค thank you